ចាសសួស្តីលោកអ្នកនាងមនអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាសថ្ងៃនេះនាងខ្ញុំភិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអង្គារ12រោចខែអាសត់ឆ្នាំរកានុពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី17ខែតុលាគ្រិស្តសករាជ2017ចាសលោកអ្នកនាងនិងមនអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសំឡេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះកញ្ញាច័ន្ទលក្ខិណានឹងលើកយកអត្ថបទវិភាគរបស់លោកទិតសានីមានចំណងជើងថាភាសាឈើមកអានជូនស្ដាប់តាមដោយនាទីសៀវភៅអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសំសេកុមារអានជូនស្ដាប់ដោយលោកសានសវិតបន្ទាប់មកមាននាទីតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកទៀតមាននាទីសង្គមវិជារៀបរៀងដោយលោកខេងខេមរៈដោយលោកនៅបន្តអានត្តបទស្ដីពីកម្ពុជាក្រមខ្មែរនិងវិបត្តិអន្តរជាតិតមកមាននេតិព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះដេចគុណសានសុជារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាស់ជីវិតធម៌នេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នេតិសំឡេងរំដោះជាតិខ្មែរដល់ថ្ងៃនេះកញ្ញាច័ន្ទលក្ខិណានឹងអានអត្តបទវិភាគរបស់លោកទិសានីសាស្ត្រាចារ្យវិទ្យាសាស្ត្រនយោបាយនៅប្រទេសស្វីសមានចំណងជើងថាភាសាឈើអានចាដោយសារយើងបានឃើញថានៅសម័យឃ្លោកលិចអំបញ្ញអណ្ដែតបច្ចុប្បន្ននេះពួកម្ចាស់អ្នកនយោបាយនៅប្រទេសកម្ពុជាបានបង្កើតស្ថាប័នឃោសនាបំភ្លៃការពិតក្នុងគោលបំណងធ្វើឲ្យសង្គមច្របូកច្របល់តាមរយៈប្រើភាសាឈើដើម្បីកុំឲ្យភាសាឈើទាំងនេះមានឥទ្ធិពលមកលើសង្គមខ្មែរតទៅទៀតថ្ងៃនេះនាងខ្ញុំច័ន្ទលក្ខិណានៃនីតិសម្លេងរំដោះជាតិខ្មែរសូមលើកយកអត្ថបទថ្មីមួយច្បាប់ទៀតរបស់លោកទិត្យសនីក្រោមចំណងជើងថាភាសាឈើចា៎ដើម្បីកុំឲ្យខាតពេលយូរសូមអរលោកអ្នកនាងកញ្ញាចូលរួមស្ដាប់ដូចតទៅភាសាឈើគឺជាពាក្យពេចន៍ឬទ្រឹស្ដីដែលអ្នកនយោបាយសូត្រកោកកនៅចំពោះមុខសាធារណជនដើម្បីជៀសវាងប្រឈមមុខនឹងតថភាពឬការពិតជាក់ស្ដែងគឺជាពាក្យជ្រៅជ្រៅដែលគ្មាននៃអ្វីទាំងអស់ដែលគេតាក់តែងរាប់ឆ្នាំមកហើយឬតាក់តែងនៅពេលថ្មីថ្មីដែលវាគ្មានយកមកប្រើដើម្បីបិទបាំងរឿងពិតឬបិទបាំងអសមត្ថភាពភាពតលច្រកការភពផលរបស់ពួកគេយើងឮសូរគេនិយាយភាសាឈើនេះស្ទើរតែរាល់ថ្ងៃនៅប្រទេសជឿនលឿនកាលណាគេឮសូរគូសន្ទនារបស់គេនិយាយភាសាឈើនេះគេក្រោកដើរចេញដោយឥតបង្អង់ព្រោះគេយល់ថាជាការប្រមាថដ៏ធ្ងន់ធ្ងរមកលើខ្លួនគេពលគឺការទុកគូសន្ទនាជាគល់ឈើនៅប្រទេសដែលប្រើអំណាចបដិការទោះជាអ្នកដឹកនាំនិយាយដូចឆ្មាចូលត្រឡោកក្តីក៏បរិវារអ្នកហែហមបោកស៊ីធ្វើជាខំអង្គុយស្ដាប់ដោយយកចិត្តទុកដាក់ដែរដោយលួចស្ងាបម្ដងៗឬក៏ដេកលក់តែម្ដងក៏មានបើវាគ្មិនប្រសពភូតផលគេចេះនិយាយបញ្ឆិតបញ្ឆៀងនាយអាយថែមថយទៀតអ្នកអង្គុយលំអវេទិកានាំគ្នាធ្វើជាសាច់កិលហាក់បីដូចជាវោហាសាស្ត្ររបស់វាគ្មិននោះមានខ្លឹមសារប្រកបដោយប្រាជ្ញាគ្មានអ្វីអាចប្រៀបផ្ទឹមបានតើការឆ្លើយឆ្លងទៅវិញទៅមកតាមរយៈភាសាឈើនេះរវាងតួអង្គនយោបាយនានាមានផលវិបាកអ្វីខ្លះចំពោះប្រទេសជាតិមុនដំបូងគឺវាតែងតែនាំទៅរកការត្រឹងនៅមួយកន្លែងដូចទឹកធ្លុកដែលនៅទីបំផុតកិច្ចបំផុតពីការស្អុយរលួយបង្កើតនៅមេរោគគ្រប់ប្រភេទដែលគ្មានពេទ្យណាអាចព្យាបាលបានឡើយទោះជាពេទ្យទេវតាក៏ដោយដើម្បីអាចដឹងបានថាតើអ្វីជាភាសាឈើអ្វីជាឆន្ទៈដោះស្រាយបញ្ហាពិតប្រាកដអ្វីជាការភូតភរសត្វសាស្ត្រគេអាចក្រឡេកមើលទៅទំព័រប្រវត្តិសាស្ត្រដែលពោពេញទៅដោយភាសាឈើនេះដែលបាននាំប្រទេសទៅរកអន្តរាយដល់សពថ្ងៃនេះពេលដែលរដ្ឋសភាទម្លាក់សម្ដេចនរោត្តមសីហនុគេក៏បានប្រើភាសាឈើនេះច្រើនណាស់ដែរ
đôi chỉ cả lực lãng bị chơi chùm nè, tới lời rộp bóp sắc đầy phùng. Tại bà công khai tự chìa rộp bóp xa thê rộn ạ rọt toán, có mình đang tự chìa vậy lời. Cứ bùng khóc bị bạc đầy vọt bà ráng, chân năm mùi bọn phạm bì rồi bạch sắp phạm bồn đài. Bà công tại bàn, trái nẹ chè đang dục trích đầy rộp bóp xong dạ rô rớ. Một bà chùm nuốt toán, mà lét xong bà tế bà ráng, rộp lời chân, bèl nước bùng khơi lời. Nếu muốn thay ngay tì đọc rằm bì mê xá, chân năm mùi bọn phạm bồn rồi chất sắp rằm, bộ khmai trò hôm bào phía xa chứ, nị dây bì trích đầy, mô hà lột phó, mô hà ọ chà. Tại, đài tam ca vật chạy đánh, cứ chia viên bị khiết mùi đỏ thùng. Bần tọa bị đánh bà chìa bồ rọt chanh bì tì cọng ọ, hai bần tọa bị phòn dục trọp xâm bát tiết xâm bánh rục bác bà chìa bồ rọt bàn ọ hơi. Bộ kê có tăng chạp nẹ đài mình dồn sọp nâng bì kia rục bác bộ kê, dục tư xâm lạp chào ọ. Rì ai trọp xâm bát rục bác bà chìa bồ rọt khmai, có bán khai tư chìa trọp xâm bát rục bác bộ chanè chanè tiền ọ. Thơ bảo ngươi rô hốt mộc đo sắp ngày nì. Bộ kê dô thà, chìa vầy đài phía xa chớ rục bác bộ kê, hai thà chê yô phoàn. Nơi bộ tê bộ chìa thập bật tay, đài miến phép chá tùm rương bạc nì, mình ai cắt miến bàn lại. Bộ bạc miến cứ nâng trâu bộ chìa bộ rốt, vầy rô lùm chìa bần toàn. Hai nẹ đặc nguóm trâu kê dục tự đạc cục rước vứt bóng vách rút chào sọc tam đòn. Bần tái nơi sọc khmái, cứ chi rương thoa mặt đá. Bố nẹ phá lật phía xa chớ, nơi tài rốt bị bằng cháu, bàn tớ từ tiệt. Đòi bái khai nẹ khót ai tây chỉ trớ, nẹ trớ ai tây chỉ khó. Phép trọ bốc trọ bó, ai tây chỉ có xoăn thì phép chỉ đàm. Bố nẹ vì phía ai trí, trời kê dục tình ngọt cục ớ từ hời. Bà nơi ta được chân này, ta sợ khó mai, nâng bị vọt chú bố tây tì ná, ní chi xùm nùa đại kê chọt xù. Dương ai chá lai nâng xùm nùa ní, đòi bà phía xa chứ, mùi tiệt cứ, phụ chán chanh ạ thma. Mên tên tớ, bà phụ chìa bồ rọt ở chùm nứa, có bụ căn ổng nát mừng khóa đài. Bố ổng nát ở rục bọc bụ ní, cứ chìa ổng nát đài bán một bì, bụ chìa liên biên tực đầy. Tái ổng nát bạp ní, thơ ai bà tế chìa rô liê đọt đái chìa đọt đài. Hái, nẹ đà chìa tớ lơ ổng nát bạp ní, có nâng trời rời liệt luôn tư vệnh đài, nơi tì bông phận. Miên tài ông này đài bà chìa bồ rọt bà cổ lòi bà nó, đã ác thật thê chay được cả bàn. Bần tài, ở vầy đề cua ai sọc đáy, cứ cả đài bà chìa bồ rọt, trái kê bọc bằng cháu, bàn tam rồi chạy phía xa chơi nì tài mạ đòn. Giang nà mình, đò rạp nà khám ái, nơi tài tục nẹ đặc nòm thà chìa mai ớ, rứ chìa nẹ miền bồn, cứ mình mến chìa nẹ bầm ra ở tê nú, khmai nơi tài sạp, đôi búa, ruột đôi con cái bằng tớ từ tiền. Hết ní, môn nâng bà côl ổng nạch, tự ai nẹ nà mà nẹ, kế cua, miền bò ra miền cục cồn sân, hai bằng có lẽ khả nạ ai miền chạp bạp xâm rạp, đọ hốt ổng nạch nú một vinh, nơi khăn ông kà rà nấy đà miền hai ca mình xùa. Kế sẵn kết khớn chìa rươi rươi thả, bà chìa bồ rọt đài trái chôn bà đạch ca thư bác, rục trọ chân mần rút, có mốc tay bì cùng vắt chạp bạp nị đài. Hái, có mốc bì ca, đài bụ kế, có bùng rít ông ná chạp bọc bụ ọ nụ, chìa riêng rò thang ngày, đói mình đăng khuôn tiệt phòng. Đó chìa, cá sọc chật xâm đài như rương lực hán, đài kế tạ tay ai lên chìa đàm. Ní, cứ chìa, còn là bách rộp bọc bụi chú liên biến, liếp tức đầy khám ái, đâm bây ở khám ái chú lúc nế. Bình nấu cố, mình ác có sang công lăng sài hà chết khám ái nà mùi bàn lời. Cứ, mình ác bà chôm mục đòi xa mạc phiếp nâng bụi vía bàn. Rì ai, cá xa vai nhu rộp, xa chạ thóa, có bụi vía bầm bồn bà rìa ká. Mình ác rộp khơi tiết đòi bằng cách nẹp bà vô hà sát. Cụp bọc hết, cụp tư tí, đam bây bóng play cả bật. Rịp riêng đói lục tất xa ni. À, tệ bà ta về rạ mà ní. Sẽ khá bà tăng xa má tì dìa mị. Mùi tiết ấy. Bà tì nìa tìa nìa về rạ mà ní. Cà mê sọ mì chá, chá rá về rạ mà ní. Mụ xá về tía, về rạ mà ní. Nâng sổ rá mê rì dạ. Mạch-chap-pa-ma-ta-tha-na-ve-ra-ma-ni-sikha-pa-tyang-sa-ma-ta-ye-mi.
คือยิงเต้าปัญญาเจ็ดและบังนอมเปอร์แต่งอ่อนนี่บางยื่นเรื่องซาเซลแต่งปรำบานยิงชุบบาจีหนึ่งชนะเพราะยื่นหนึ่งไอ้สร้างสามกีถั่วบ้านมันสำหรับขณีคือมันเบียดเบียนขณีไอ้มันลุยทรัพย์สมบัติเก๋คือมันโลบล้นจองบ้านรบบ้านได้มันเมียนจีรบอยื่น มันข้อโค้ดหนึ่งโกนประปอนเก๋คือมันวอวีหนึ่งกามกุลบาสเตรลยกไซมาปงวอสมาร์ได้ยังมันวอตามบ่ดิฉันนะนุ่มมะกาวระบายยวนขมิ้นในอย่างไรยังหนึ่งกิตาเวียกูเจียดมตุดมชิมสเลห์เหลี่ยมวอสอีกกรุบบายยังมันก็หอบพูดโพกเนี่ยดิฉันนะยังก็หนึ่งมันแจ็บเอาปรากเนี่ยเอง ยังนั่งประกันสัจจะเจนิกจำนายอาสารขอที่พรำเรื่องสุราเมริยะมาจับประมาณตถานาเวระมณีไอ้น้องใบยังสายกรันตาจีเอาสัตถะเพศเจ้าบ่าเจตนำก็มันจัดตุกทัจิเครื่องสระวังนู่ได้เพราะสุราไอเจตนำบานกาวนามันเมนจิเครื่องสระวังก็มันเมนจิสระเมริยะห้ามปรารถนำละอ ไอ้คลายเต้าจิตนำบ่มปุลตะปนึงเพราะถ้าเราไว้ก็ได้บ่าปลาจุลหัวเป๊ะเพื่อสัตว์ตะเจี๋ยเราบ่ได้มันกับใบไซบ์ซอยถึงอ๋อมาทนำแต่ถ้าเราโอนะนุ้งสำหรับสกปรกแต่บ่ายังปลาเวียหัวจุ่มนุ่นหัวกำรัดดาลเต้าพักก้อนหนึ่งคลายเต้าจิตเราบ่เหม็นปื้อเพื่อเอาปุลบานหัวได้บ่ายุลอ๋อจีเวียงเวียแต่มาดองเต้า ได้บาดาอัดเหมือนบ้านเพราะถ้าจีในมวยในตุ่มเนี่ยตุ่มนองสังกุมก็ให้แต่เจ้าบ้านกระนั้นท้ากลมอ้อยเวียหัวกุมรัดมากาบิสมัยซาเทียนารัดขมายปุ่นเนี่ยที่เห็นมวยจำนวนท่อมเท่าเทียบบ่าพักสราประมักสระวังเพียงดังเขาดังเต่าเราไปนี่ก็ปุ๊กเราลุยสีประคายแต่เห็นขมายไกลบรรลัมโยสมเพรศักตุลอ้อยสตรา คือเธออย่างนาเต้าแต่สาธารณรัฐขมายรถดอชกายเวียก็มันจังตั้งโนมจราพ้องผู้อาเม่เม่กุมรอดตั้งอ่อนนุ้มมือจำนวนท่อมงับไตเฮาอ่อนตาหายเพราะเราขมายกระหอมเรายูนเวสำหรับสลับโดยสัตว์ที่ลุยกะแต่ผู้อ่อนนี่ลุยบันลำพลันโยกหมอกบานผู้เวียเมียนบานนำยกตัวชายนทานรอยนาสู้ท่า มักปีอวัยบันเจมไม่ได้นำขมายมือจุ่มนุ่นสมัยซาเทียนารัดขมายบันเทวรึกเท้าเตียบแบบหนึ่งปุ๊กรลุยสอยก็กรุกอาดารอรุยครวนมาหายคือบันเจงพดปีเวลปีเคียดปีอำนาจครุบกรงระบาปุยยวนปรุนเอาแต่หายกูแต่อกุนหนึ่งเปรย์สำนางหายประพฤติแต่อำเภอลอตัวบิง ก็เป็นตายเมียนคลาคิดดังครุ้นคิดเพื่อแต่อำเภอลอจังเม้นตายเนาเมียนปูอาปลายไปใส่แต่รู้เรียนเมียนชีวิตมาให้บายเชื่อประพฤติอำเภอเท่าเทียบเลิศเป็นหนึ่งตัวเดียนมนุษย์แบบนี้มันกับใบเลือกเลงโตเอาปูเวียตลอดสักศาสนาคริสต์กิจเชื่อเลยว่าจะมีระบบพระเจ้ามาจากดังนี้ดั่งโตตอนดอลมนุษย์ดาวประพฤติอำเภอบาป เมียนมนุษย์นาอาจิกพอดปิดไงกัดโตจัดจมันเดย์หรือว่าพระองค์บานเลยจมพ่อยืงและการพุทธศาสนายืงเขมียนเทวดานาจำเขาขบาหรือดะโตเอาโชคำบรรทัดเนาปิมุกธนาเรียนโดยกาปีเนาองฝงตั้งเนาปรีประตัวไอ้นงโนเตในไอ้ประพฤติกรรมเอาไว้ก็หนังบานตัวพอลในกรรมนุ่ง เวซัมบะเงียจะตีบมพอดปัญหาเวนเอาตรองอ่ำมนุษย์กระด้วยอักขวางเวบานฝึกบาปกรรมรับมันอ๋อแต่ก็มันจะเคยเววินเนี่ยเห็นเขาตัวตัววิบาพอลในกรรมอักกระรบวิญญาณซะบ้านมาปีเอจังให้บันจะขมายคลานนำคณิตเจือธาอักขวางเวเมียนอานุเพียบเราขบวะปีเลอะฉบับธรรมจิตได้ปีกรรมเวทเฟอร์กรรมอักกระ ใต้กิธาเวียนเหมือนบ้านตัวพอลักระในกรรมกระรอบเวียนุ่งจังนิเยธาตรึสได้ได้ปีกรรมพอลระบอบพระสัมมาสัมพุทธประการเหมือนบ้านขนองการในระบอบอาเยะภายในโตมือนี่ก็เป็นตายเมียนเกออธิบายธาตัวเจียมเมียนโกลกมเนตธาเมียนฉบับนามุย
ដែលគ្មានករណីពិសេសចាំបាច់ត្រូវលើកលែងមិនអាចយកទៅអនុវត្តបាន ដូចគេថា there is no rule without exception នោះក្តីបាទទស្សនៈព្រះសម្មាសម្ពុទ្ធត្រូវជានិច្ច វិបាកនៃកម្មអាក្រក់របស់អាខ្វាងកំពុងតែកកេរស៊ីចិត្តគំនិតរបស់វា ប្តូរធាតវាពីមនុស្សឲ្យក្លាយទៅជាដេរិច្ឆានបណ្ដាបណ្ដាហើយតើ ព្រោះថាមានខ្មែរណាមួយដែលមិនខ្វាក់ ដោយលៀបសក្ការៈយសៈសម្បត្តិទ្រព្យពីការរួមសមាគមជាមួយនឹងមនុស្សបាបមួយរូបនេះដែលគេទៅស្រឡាញ់រាប់អានវានោះមានទេក្រៅពីពួកដែលជាសាច់ញាតិរបស់វាកូនចៅវាបពោះវាឬក៏អង្គញារបស់វាបានឮតែពាក្យប្រតិចដាក់បណ្ដាសាអិតលហើយសោះឡើយនេះហើយគឺជាកម្ពីវិរិយដែលវាត្រូវទទួលបាទ យ៉ាងណាក៏ដោយថ្ងៃអន្សាររបស់វាចេះតែខិតក្រើតក្រើតចូលមកហើយគ្មានមនុស្សសត្វឬទេវៈណាមួយអាចគេចផុតទេរឿងនេះអឡូននេះមានស្ដាប់ជាទីមេត្រីមានអ្នកខ្លះគេនៅជឿថាផ្លូវដោះស្រាយបញ្ហាខ្មែរមិនមែនតាមរយៈសេចក្តីព្រមព្រៀងសន្តិភាពក្រុងប៉ារីស 23 ដុល្លារមកប៉ុន9300កៅសិមួយដុល្លារព្រោះកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសស្ដីពីកម្ពុជាធ្វើនៅឆ្នាំ 1991 នោះគឺនៅពេលដែលសង្គ្រាមត្រជាក់ត្រូវបញ្ចប់ជាមួយនឹងការដួលរលំនៃសហភាពសូវៀតពេលនោះវាងាយនឹងបញ្ចុះបញ្ចូលភាគីពាក់ព័ន្ធនានា ឲ្យយល់ព្រមចុះហត្ថលេខាទៅលើកិច្ចព្រមព្រៀងក្រុងប៉ារីសមួយនេះដោយសារសមាជិកអាចិន្ត្រៃទាំង 5 នៃក្រុមប្រឹក្សាអង្គការសហប្រជាជាតិសុទ្ធតែធុញទ្រាន់នឹងការគ្រប់គ្រងភាគីប្រដាប់អាវុធក្នុងសង្គ្រាមរវាងខ្មែរនិងយួនដែលបានអូសបន្លាយមកតាំងពីក្រោយយួនចូលអន្តរាគមន៍ទម្លាក់ខ្មែរក្រហមពីអំណាចនៅចុងឆ្នាំ 1978មកនោះចិន បានគាំទ្រខ្មែរក្រហមនិងស្ដេចសៀនុសហភាពសូវៀតបានគាំទ្រយួននិងហេងសំរិនអាមេរិកនិងអាស៊ានបានគាំទ្រKPNLFរបស់លោកតាសឿនសានឡាក់ក៏ប៉ុន្តែ26ឆ្នាំក្រោយមកស្ថានភាពមានការផ្លាស់ប្ដូរចិនឥឡូវគាំទ្រអាខ្វាង ក៏ដូចជាគំត្រូយួនព្រោះអាខ្វាងវាជាកញ្ចេះយួនគំត្រូអាខ្វាងក៏ស្មើនឹងគំត្រូយួនដោយសារចំនួនជួញដូរជប៉ុនក្តីបារាំងក្តីហាក់ដូចជាលំអៀងទៅខាងអាខ្វាងយ៉ាងណាក៏ដោយសហភាពអឺរ៉ុបអាស៊ានគេបានគំត្រូគណៈបកប្រឆាំងហើយផ្ដន់ទាទោសអំពើរំលោភសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យរបស់របបដេរិឆានៅភ្នំពេញ សហរដ្ឋអាមេរិកតាមរយៈក្រសួងមហាផ្ទៃក៏បានផ្ដន់ទាទោសអំពើយង់ឃ្នងនិងការចោទប្រកាន់បែបល្ងីល្ងើរបស់អាខ្វាងនៅពេលចុងក្រោយនេះដែលវាបានអះអាងថាសហរដ្ឋអាមេរិកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិគឺកឹមសុខាឲ្យមកផ្ដួលរំលំរបបដេរិឆានរបស់វាឥឡូវនេះជាទីមេត្រីលោកព្រំសុនរ៉ានៃសម្ព័ន្ធភាពខ្មែរអាមេរិកាំង CAA ត្រាប់មានជំហរច្បាស់លាស់រឿងអន្តរាគមន៍អន្តរជាតិទៅក្នុងបញ្ហាកម្ពុជាទាំងខ្ញុំទាំងគេទាំងគាត់សិតតែបានកត់សម្គាល់អស់ហើយថាវាមិនមែនជាការងាយស្រួលទេដែលយើងនឹងទៅសុំអង្គការសហប្រជាជាតិទាំងមូលយល់ព្រមសាររើកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសស្ដីពីកម្ពុជានេះឡើងវិញព្រោះដោយបានកត់សម្គាល់អំបញ្ញមិញពិបាកនឹងស្វែងរកមតិឯកច្ឆន្ទ ឬកងសង់ស៊ីសនៅក្នុងក្រមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិនោះណាបើសមាជិកអចិន្ត្រៃយ៍ណាមួយបោះឆ្នោតវេតូសំណើច្បាប់ដែលដាក់ឲ្យបោះឆ្នោតនឹងក៏នឹងត្រូវធ្លាក់ទៅដោយស្វ័យប្រវត្តិលោកព្រំសុនរាបានស្នើថាគឺស្នើតាំងពីអើយមកហើយថាយើងមិនចាំបាច់សុំឲ្យប្រទេសហត្ថលេខីទាំងអស់នៃកិច្ចព្រមព្រៀង សន្តិភាពក្រុងប៉ារីស 23 ដុល្លារ 1993 យល់ព្រមនោះទេ
คือเจริญยกตายประเทศครั้งครั้งมวยจำนวนก็บานต่อหายโดยเฉพาะสหรัฐอเมริกาบรังอังกฤษญี่ปุ่นอินโดนีเซียนึงออสเตรเลียแต่ปนังกรุ๊ปกรอนได้ป่ะเพื่ออย่างนั้นบรรจบบรรจุเกอช่วยเทียนเนี่ยกับบอชนาวน์กัมพูชีอาจโปรเพเตอร์บานไดเซรัยนึงยึดตัวเหตุผลหรือเหตุผลคือรัฐบาลขมายสับทั้งไงแบบได้กา บ่มเพียนฉบับกรุ๊ปแบบยางไอ้เหล่านี้กันแต่เคยฉบับนะตัวที่กล่าวปีเกียบเอาลูกซ้ำรังสีโจรสลบมันบานหัวหายก็บานจับลูกกำสุขาดักกุกแตงบ่มเพียนฉบับนั่งอภัยไอ้กระสุนสเปียร์บอลโลกหายตัวจับนึงก็จับดังยุบเอ็ดดังเมียนเดก้าไอ้ดังอ๋อบานสิ่งใดท่าผู้อาของวะควาน เวทเวจีตุลาการครุนเวียเจียบุลิครุนเวียเจียเมกุกครุนเวียบ่าครุบซับดาเวจูเจ็ดปลาคือ one stop service บ่าเต่าตะมากระไรคือบ้านถึงอ๋อตะมาดองบ้านเวจับโลกกำสุขาโดยเจ้าโลกทาขบจีดเพราะโลกโจดายโจเจิงจมวยสหรัฐอเมริกจังเทอร์ปะเดวัดป้า ดูรวมๆรัฐบาลตรมเตาตามฉบับรบพูเวียคราวนี้พูเวียกับบานทเววิสาธนกรรมฉบับดับใบกีบโยกจังดับนายรบดับนางเรียสังครูจิตห้าสิบปรามรูปจังดับนายเมคุมเจ้าสังกัดคณะปะสังครูจิตแต่งจิตปรามรอยกันหลายโยกตัวเทวจีรบพูเวียช่วยเตอแล้วอาควางเวกเองกลางด่านสหรัฐอเมริก ระบอบโลกประเทศในประเทศทรัมป์มาได้เวียงท่าเวียเมียนเจนเจียบองไอเวียมันดังเตือนท่าเจนกรามการดังนำระบอบประเทศในประเทศจีซินปิงเพื่อเอาไว้ตามกาคีบสังกัดระบอบโดนัลด์ทรัมป์ต่างอ๋อได้เจนทรัพย์ตะกำโตรโกเรขังจึงตุกเจียกูนจึงระบอบเวียนเอากราวิเตะมาโรโฮนั่งไอเล้ากราวิเดทรัมป์บังฮันสัตดอมหนึ่งในเย็นตรงเจ็ด เรื่องเป็นกิจกรรมระเวียงประเทศทั้งปีเช่นกับบานดัตตันกรรมเศรษฐกิจตัวเลือกประเทศระบอบประเทศในประเทศปีลกึมจงอุนหลังมุกจูฮุ่นได้มาซาลไมน์นิเทียสซาวด์อดิตเมกาเชเบระบอบรัสเซียคือประเทศในประเทศวลาดิมีร์ปูตินก็โจรวมดักกุมเนียบไซต์ตะกิจตัวเลือกโกเรขังเจิงนุ่งผ่องได้ยังเคยท่าจอบแต่มาดอง เรื่องเช่นกัมโตรอาควางเนื้อเหม็นต้นประกอบนอไลด์บัสนจะเมียนปัญหาไอ้หลังหายสารัฐอเมริกเตรียมเตี้ยปีเช่นบาจะดอกครูนตีได้บ่เอาไว้เด็กมาเยื่อกูเถื่อกูเถื่ออย่างหน้าเอาโจดอลประเทศในทวีปไทยทรัมป์หายเรียบรับปรับเอาโลกบันยุ่งฉบับปีปัญหาปิดเนื้อประเทศกัมพูชี ปรากฏนะปัญหากัมพูชีแบบเปรียบประโดยตัวหนึ่งปัญหาในประเทศดัตเตอร์ตีสดาวครุบโครงดาวเมดังนำพนักกากัมพูชีกราวมาควางอาจจะตุกบานท่าเจียทานสู้โต้โต้หมวยดาวประเทศบริษัทเนื้อมันต้นสลับรงกิลโดยสมัยเบชนำประเทศไทยนู่นน่ะเลยดีบัดยงตามเว็บไซต์พลันดัต rulers .com ขนม บีพุบโลยังสับไงหนึ่งเมียนเมดังนำพนักกาดาวเตอร์สายสับประมุ่ยประเทศ เพียจรานคือมาไพ่มวยประเทศทัดเนื้อขนมทวีปแอฟริกดับพรำไปเนื้ออาซีพรำปีเนื้อมาชิมโบเปียมวยเนื้อเอรอบหนึ่งปีเนื้อทวีปอเมริกบ่าย้ำซ้ำเป็นเลิกยกชั่วเมดังนำรายการเนื้อทวีปแอฟริกหรือก็ทวีปนามาชิมเรียบได้สมสร้างโยคลาคลาปีอาซีเดจ้าบ่ายังเคยถามเมียนภูมิหรือประเทศในประเทศตินจอ อันนั้นก็จัดตกต่อประเทศกาบ่าแล้วเนื้อปัญหาทอมมอตีได้เรื่องโรฮิงญาบาโกเรคังจึงประกอบนะคืออากรมลอกกึมจงอุ่นกัมพูชีคืออควางเรลชนำบ่ารับสับชนำมาสโลกเซียมคือดอมเสนย์ประยุทธ์จันโอชายุนคือประเทศในประเทศเทรนไดกวางไปกุ้ยกับสมกลธาประเทศในประเทศโรดริโกดูเตเต ในประเทศฟิลิปปินส์ไฟบาโลกมีนเปียสมได้เจเนเลงจรุล
แบบบาดซามันไต่พ้องเฮียนเจมายประเทศในทุเรียนอเมริกาโลกบันเฮาโลกอุบามาท่าเจโกนมีสมพังไอ้ระเบยท่ากายสาฮาวบานสำลับผู้ช่วยดูเครื่องเงียนสลับออรับปันเนี่ยจิตปรำปันเนี่ยหายไปนะแต่เฮโรดริเกดูเตะเตะปุ่มบานจับชั่วโมงท่าเจียมเม็ดดังน้ำไรกาลายโลกจับชั่วโมงเจียประเทศในประเดี๋ยวกาปีชั่วโมงปีปันดับประมุ่ยกาปีแค่มีนาดาวชั่วโมงปีปันดับประมุ่ยดาวสำเร็จสามสับประมุ่นเพริ่ยบ่าบางทีดิฉันเนี่ยมาปีโลกเฟอร์เอาไว้ไว้ตั้งอ๋อนำไปประชีพปวดไกลๆในประเทศข้อปีอาจจะไรคว้างระบบขมายยืงดังกิตไตปีพอลประยาจะวายยุนระบบเวียหนึ่งกรมปะปุ่งครูซาระบบเวียเมื่อเนี่ยครับเกี่ยอังท่าอายุเรื่องกัมพูชีอนุญาตเอากรีขังจึงปราตองจีดบางครั้งต้องจีดเลยกับปัลให้ดักตุ่มหนึ่งดักเครื่องอาวุธดักไอหนึ่งโยกมาถวยจิตแหล่นำไปดังเตาอัมริกนั่งชมท่าโดยจิตสเตอร์เพลิงมันใต้เรื่องนี้บ่าเพราะมันอาจโยกถวยจิตพอตั้งในโอกาสการบานเต้บ่ามันดังใส่เต้เราเงียบเงียบรอเจียงชมท่าเรื่องนี้คือกาปีดามคายตุลานี้ในที่ปีตามบันดังปีสหรัฐอเมริกประเทศเอียิปต์กบาลจับกับปาลโกเรขังเชิงมุ้ยดาวบังฮอตรงจีดขมายบ่ารู้ตัวใช้เมื่อเต้าที่เคยทำเมียนบังกอบนกกรามไรมาไรใดไรนั้นเราบังกรามนั้นสัตตาวุฒกันตาโรเกตลอนเชอร์สคือกำเพลิงบังกระบโรเกตประเภทกาตูชาไอ้อันนั้นดอลเตอร์จิตใบมืนดาวไม่น่าว่าหายก็เมียนกระบายหนึ่งเมียนเครื่องบรรลาอาวุธไอ้จะจราจรเตียดหายเกก็สาวเชียร์เต้าเคยท่าเนี่ยได้ตัวตัวติ้งอาวุธหนึ่งอันนั้นคือโยเทียเอียิปต์นั่งแต่มาดองบ่าข้างกระทรวงการบริเตกรองพนมเปงบันเจงมาปะดิไซต์แต่หายท่าเก็บปุ่มบานอนุญาตเอากับปาลโกเรขังเจิงปราตองจีดกัมพูชีนูเต้ได้โอเวียบันอาหางท่าบันบันช็อปมันเอาเมียนกาจอชมัวกับปาลสมดบริเตกรองตองจีดบอกไว้ตั้งแต่ปีคายใส่ห้าบ่าใส่ห้าปีปันดับพรำมเลพร้อมแต่งอนุญาตเอากระเป๋าดำเนินอัตสัญญาณตรมเท้ามันเป็นพวกกระเป๋าเจ้ากระเป๋าอะไรนั่นกระเป๋าดำเนินจอชมอนตรมเท้านั่งไอ้ปราบานโรฮอนมาดอลดำในค่ายใส่ห้าชั่งปีปันดับปรมปีกันลองแต่หายเนี่ยค่ายใส่ห้าได้กันลองแต่หายดิฉันเนี่ยทำขนมเป็นกีธาตู้กระเป๋านาดับปราตองขมายคือขอกฉบับเอ้ยเกี่ยวตัวตัวขอกเท้าเด้อบางเมียนเรื่องมวยเตี้ยได้กีธาอายุตกดังอเมริกบ้านคือเรื่องการผลัดเครื่องเงียนในกัมพูชีบาดบางเมียนพอต่างเป็นประกาศไม่ก็มันจับเต๋อบาดดังหายบางเมียนกาดักจินจูนเครื่องเงียนจราจรานรับเรียนกรอบอัมเฟตามีนหรือก่อกัญชาเพียนใส่น้องจะเป็นปีกัมพูชีเมนนึกสมานหรือถ้ากรมดีเอเมื่อมันดังปวดนังพเนจรโดยมโนหบาเยื่อตะปดังตายังเมียนพอต่างตรงนาก็มาแจ้งแต่ในเย่เย่แต่นั่งเปรียวเปรียวแต่นั่งเวียอดบานประหยายเต้สมกลมพริกตาประเทศดาผลิตอัมเฟตามีนทอมเจียงเก้ให้ไทม์แต่งผลิตประคลายคลายประดุลาบ่ะคลายคลายนั่งยังสับจับบานปุกเรนอบังเกาะนั่งกาปีมาเพย์ชนำมุนบ่ะคือประเทศกุเรขังเจิงหายประเทศนี้ก็จะประเทศดาลุ่ออาวุธดอลประเทศเซมเซนดาปิดามาทลับพระอาวุธรบโซเวียตบ่าโดยเฉพาะเอียิปต์นั่งจะดามกลายเป็นนั่งก็เมียนลิบีเมียนประเทศในแอฟริกกงโกนั่นเองนั่นสัตว์พระอาวุธโซเวียตหายสับไงนั่งอันเมียนผลัดใจมาเตี้ยตายในสกุลเรขังเจิงนั่งในประเทศกุลเรขังเจิงสกุลว่ากิมจองอุนนั่งบ่าเมียนสต็อกตุกนอจราจังไอ้บ้านจะเป็นลุยล้อเอานั่งนำไปรถลุยไอ้การนี้คือการกิจเวปีกาดตันกรรมเศรษฐกิจระบบโลกโดนัลด์ทรัมป์จึงเคยท่ากาดตันกรรมเศรษฐกิจนั้นมันเป็นจุดเรื่องเงี้ยได้
Đã hơi cả nào mình lùi tinh là tiệt, lùi chuyên đồ cho mùi, cái này là thả bà kia đăng, kia nắng, đoàn tiệt tốt bà. Hai ta, Donald Trump thôi là mấy chân bùa, bởi thế Egypt, đại chỉ xâm phân thầm mít rồi bọc luôn nông, mạch năm, bắt đầu chùm nuôi ai rập vân liên đô la bà, trả ná. Hãy lâu nâng lâu bởi thế nơi đây Donald Trump, bán nâng cầm phung tại bằng cọ chùm nuôi dù thiê, ai còn kẻ chuyện bay rồi liên đó là rồi tại ả rướng lùi tinh ả vứt bí cổ rê kháng chớn cứ bị khói khăn ông ảm rích này ai bác chấm nó tại chưa thà khám ai dưỡng cụ tài bằng tò kiếp xung quát bởi tế hạt thầy khay ở nghĩa mà bình nít mơ là tập hồn này cách prôn priêng còn bà rí đà chìa cách prôn priêng lời tràn bà nhà hà mình mến kênh tại bình chốc rứa có bình chọc chúm lúc rạp ở vút chiếng đọc chân nằm ở viên cọng, nẹ tỏ xu khám ai, nâng dùn cần tốp tại bản hồn nụ tê. Nó miên chúm nói sẽ đây vì ai kỳ rịa chết, ả thích bật tay, bổ rõ nạp hiếp tức đây. Phiếp mình ai bồng biên ban này đàn đầy Campuchia, ả phía kỳ rịa tập hiếp, nâng ai kỳ phiếp chết, rồi bỏ bật tê. Nâng rương sức mà nụ, nâng là thích bật chết tập tay chết đau mà. Kỳ hào thà Comprehensive Agreements, คือกิจโปร่งเปลี่ยนร่วมในกรอบดันดับเลยจะเอาวิสัยโดยเฉพาะการอนุวัติกิจโปร่งเปลี่ยนนี้เวียนเหมือนตันบานกรุ๊ปซับในหลายที่เกี่ยงจังมาเริ่มฉน้ำย้อมนั่งจุ่มเรียบอันปี Peace Institute หรือว่าอเมริกาUSIPวิทยาสถานสันติภาพหรือว่าอเมริกาในกิจเลิกโยเรื่องนึงมาอุกในเย่กิตาตาอาจเป็นบานหรือเป็นบาน จำทั้งไงกล่าวว่าทั้งไงนี่เป็นเปล่าบ้างประกอบให้เมียนคลาสกิตาบางองค์การสหประชาชาติเป็นอนุญาตเอาเต้ตากรมประเทศฮัตเทเลเคย์เมียนซาเรนอเมริกนำมุกหนึ่งเมียนซิดปีน้ำเอาลำไยเติบเทียนเนียกาบอชนาวด์เอาบานสไรหนึ่งยุติทว่าบาสันจีอาควางเวียนเป็นโปรมเอาโจสกนุ้งเวียอ่างท่าประเทศเวียนนั่งเวียอธิปไตย ใส่ใส่หนึ่งบ่าเมื่อเติร์ดองค์การสหประชาชาติเก็บบัญชีมาบ่มันบัญชีมาเต้เนี่ยประเทศตะไต้เนี่ยเฮียนตะเต้เวทารุกเรียนเวียนังฮาวยุนมาไว้อเมริกันหรือไม่จำเมื่อเรื่องหนึ่งบ่าบางจำคิดทำอเมริกโดยเมียนประเทศสำคัญสำคัญโดยเชียร์สหประเทศในซันดิเซตกรองปารีสการนุ่งมาเมียนบรังไอหนึ่งอินโดนีเซียจูรูมพองเตรียมเตี้ยส้ม ถือการทรุดเป็นนิดกาบอชนาวด์ใช่ไหมเช่นอย่างยุโรปไหมนะเพราะมันเป็นแต่อเมริกตะมุยหรือบรังนี่เมียนอังกฤษเมียนออสเตรเลียเมียนญี่ปุ่นเมียนสเอทแฮมตีนอย่างไอ้เธอบ้านมาจะกรมประเทศได้ดักกลุ่มนิดใช้ตะเกียงอเมริกทำบางจังอันชอบโรซีจมวยไอ้บาร์ไอ้เมียนเอาไอ้เพราะถ้าไอ้นั่งเวียเจียประเทศได้เมียนบักเมียนตุ่มล็อบบะเมียนบักเมียนตุ่มล็อบกี่มันเธอระเบียบหนึ่งเด้ นะเวข้ออ่อนลีนะเวทเฟอร์ใส่มาหนังเวเมนต์เราฉบับเองนะเวเจตันเยธานี่เธอตามฉบับนี่รัฐสภีเลือกได้ไอ้นั่งชกชกเนี่ยนั่งเลยละครก็ฮอกคุณเคยเนี่ยยิ่งเมื่อเราเกิดดังนะไอ้ทำเวชกูดอ่ะพวกนั้นอ๋อลุงนี่นั่งเมนต์สตาร์เจตีกรุบกรอบอ่านบนหนึ่งจุ่มเรียบเรียดไงนี่ยอมสมจุ่มเรียบธาโลกบูดาราฤทธิ์นกกรงเลบานอนรัฐเพนซิลเวเนีย บานเซสมบัติมาปรับชมทาสหกุมขมาเอาตีกรองนู้บานไรองเกียประลำใบช่วยดอกครูซาลงมาเด็ดไก่เมลัยเจียงมือชนะมาเอ้ยแต่โรคเพลาหนึ่งพญามาเอ้ยในสไลบูราชนาปุ่มบานซอกเติบแต่ลือชมในเยี่ยมเปียวเหนียวกาปิดไงมนี้เติบโลกเซมเอาสู้ขยมถ้าตาพญาอย่างนาบ่ะ ขยมก็บานปรับได้ถ้าขยมบานในเย่จมวยหนึ่งในสไลบูราชนาคือแชทตามระยะเมสเซนเจอร์ในสไลส่งเอาพญาตามระยะขยมหรือไอ้ในสไลหนึ่งเป็นจูนโกนเอามาตัวตัวบานดิฉันนะเอาไปเตาเจียนจังเต้าขยมมันดังเทียบานประมาณบาทประมาณดอลลาร์เด้แต่เราหนึ่งขยมซับรัสจอนไม่รูปเราแมริแลนด์ขยมอยู่หรือไอ้กับปิดไงมุน โลกช่วยในสไลบูราชนามาร้อยดอลลาร์บ้างย้ำก่อนหนึ่งบรรทายตัวเรื่องพองโลกในเนียงนาจะพัฒนาจังจุยเขมรปรำเนี่ยมาได้แต่จังเอาโกน
bàn sắc xa bà côn rồi bà bình định rồi xong chui nè xây phòng chó chô tôi tệ tôn nó khăn Facebook bà Rajana Bú R-A-C-H-N-A rồi B-O-U là xe tập bà nâng tất cháy ngay bà chìa Facebook rồi bà quát hãy tệ tôn khăn nha ta message ta ta phía lùi phía prae yàng nà bà ដូច្នេះសូមអញ្ជើញមកសូមជួយជួយតទៅទៀតហើយខ្ញុំក៏សូមជម្រាបលាតែប៉ុណ្ណេះមានរឿងសូមឲ្យជួយនឹងច្រើនណាស់ស្រុកខ្មែរយើងទាំងក្រៅទាំងក្នុងស្រុកប្រមាណថ្ងៃនេះខាងពលករខ្មែរដែលមកធ្វើការនៅស្រុកសៀមនឹងក៏នាំគ្នាសស្រាក់សស្រាំក៏គ្រឹកក៏ក្រាក់បាទរាប់ម៉ឺនរាប់សែនអ្នកហ្នឹងមកចោះឈ្មោះ ដឹងជាចោះឈ្មោះអីមិនចេះចាប់មិនចេះហើយទេលោកម្ចាស់ហើយបាទសូម